저는 네이버에서 김대리 이렇게 치시면 제 타이틀곡들 그대 다시 술 한잔해요, 애인 있어요 이런 곡들이 있는데요. 오늘은 어떤 곡을 전해드릴까요? 오늘은 제 노래 중에 숨어오는 바람소리라는 곡이 있어요. 이 노래는 원곡은 이정욱 씨의 곡인데 요즘 현역가왕이라는 프로그램에서 전유진 씨가 이 곡으로 우승을 했나봐요. 그래서 여러분들이 많이 또 사랑해 주시는 곡이라 제 노래이기도 해서 저도 요즘 자주 부르는 곡입니다. 숨어오는 바람소리라는 곡 전해드리면서 끝마치도록 하겠습니다. 6월이 벌써 4일이나 지난 거 보면 또 언제 그래미 하는 듯이 6월 말이 금방 올 것 같고 뭔가 어제 뉴스에 우리나라에서 석유가 날 것 같은 그런 희망적인 건지 절망적인 건지 얼토당토한 소리인지 하여튼 대통령께서 약간 뭘 발표하셔가지고 가끔 꿈이 이루어지지 않을 것 같아도 어떤 날 행진수처럼 뭐가 일이 잘 풀릴 때가 있는 것처럼 뭔가 어제 제가 그 뉴스 영상에 밑에 댓글을 보니까 그 대통령이 하신 그 석유 관련한 얘기를 그 패널이 얼토당토한 소리라고 하니까 그 최진봉 씨가 그분이 막 이상하게 다니까 이상한 얘기라고 하니까 너무 믿지 말자 막 이런 얘기를 하니까 그 밑에 댓글이 막 그렇게 달렸더라고요. 너는 우리나라가 안 되길 바라냐? 막 이런 그 댓글이 달렸던데 약간 그런 희망적인 기사로 인해서 나도 뭔가 안 되고 뭔가 이렇게 좀 잠재돼서 바닷속에 묵혀있던 내 마음속에 어떤 그런 뭔가 풀리지 않았던 실마리가 그런 한 가지 사건으로 인해서 내 마음속에 있는 그런 상상의 나래와 또 그런 꿈과 좋은 기운들이 밖으로 표출되면 좋겠다는 그런 생각을 해봤거든요. 여러분들도 하시는 일이 이제 이번 달 되면 2024년 반 정도 흐르는데 조금 더 또 하반기에 힘내시는 좋은 기운을 받으시는 6월달 되시길 바라겠습니다. 진짜 석유가 나서 석유 산유국이 돼서 저희가 막 세계 1등, 2등 막 이렇게 됐으면 좋겠다는 그런 생각을 어제 잠깐 해봤습니다. 꿈을 꾸면 된다고 생각하는 사람이거든요. 저는 되지 않을까 싶은 생각도 들더라고요. 숨어오는 바람소리 제곡 전해드리면서 끝마치도록 하겠습니다. 오늘 평일인데도 클라비스 찾아주셔서 감사드리고 우리 바텐더가 오늘 술 취했지만 여기 아까 갈매기 해주신 이 오빠께 칵테일 한 잔 서비스 하도록 하겠습니다. 네, 박수는 되게 소심하게 쳐주셨는데 아까 갈매기 이렇게 해주셔가지고 네, 원하시는 네, 제일 먼저 하셔야 돼요. 참고로 원하시는 칵테일 메뉴판에서 고르셔도 되고 고르기 어려우시면 바텐더에게 맡기시면 한 잔 해드리도록 할게요. 혹시 와인 좋아하세요? 네네. 그 와인 이름 뭐였죠? 다시 한번 얘기해 주세요. 아파시멘토 품종이라는 품종인데요. 그 미국 거였죠? 이태리 거였어요. 죄송해요. 저희 와인이 아니고 제가 이제 저도 낮 시간에 다른 바틀샵이나 이제 그런 주변에 저가 아는 분이 운영하시는 와인샵 같은 데도 낮에 놀러 갈 때 있는데 그 다른 와인샵에서 제가 하나 추천받아서 사가지고 온 건데 맛있더라고요. 네, 드셔보시면 괜찮으실 텐데 6분이 논아두시기도 애매모호하게 많이 따라주세요. 네. 숨어오는 바람소리 전해드리면서 끝마치도록 하겠습니다.
둘이서 걷던 가운데밖에 발은 치고 있는다 하고 무슨 이유로 눈물이 날까요. 길 잃은 선생처럼 그리움이 돌아오면 쓸쓸한 갈매송이 수고는 바람 소리. 감사합니다. 즐거운 시간 되십시오. 김대리였습니다. 감사합니다.